참치가 고양이 밥이었다고? 믿기지 않죠? 지금은 한 마리에 3억 원씩 하는 최고급 초밥이지만 1960년대까진 고양이 사료였어요. 참치캔 광고에 고양이가 나온 이후 진짜 고양이 먹으라고 만든 거였대요. 그런데 1970년대 일본이 참치를 초밥으로 만들기 시작했어요. 지방이 많은 부위를 도로라고 부르면서요. 일본 스시 문화가 전 세계로 퍼지면서 가격이 폭등했어요. 2019년엔 참치 한 마리가 3억 3천만 원. 고양이 밥에서 최고급 요리로 일본이 참치의 가치를 완전히 바꿔버린 거죠.